สวัสดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปาย มื้อนี้มาพบกับสองสาวบ้านนอกนี่คือเก่าพี่น้อง คนเก่าคนเดิม เพิ่มเติมความแซ่บเนาะ มื้อนี้ได้เมนูอยากกินพี่น้อง มื้อนี้ได้ก้อยไส้ตันนะคะพี่น้อง ผักเฮาก็สิมีหน่อไม้ฝรั่งสีขาวค่ะนะคะ อันนี้เขากินกับซอส แต่ว่าสาวนอนลวกเนาะ แบ่งให้แฟนนำ ปีหนึ่งกินได้หนึ่งครั้งนะคะ สีขาว แต่สีเขียวก็สิมีตลอด หอมลวก หน่อไม้ฝรั่งลวก แตงกวา ไอ้พลูคาว ผักชีค่ะพี่น้อง มา แล้วก็แกมด้วยพริกโดดเฮานะคะ แล้วก็หอมดอง คำแรกแหกหมานพี่น้องเด้อ แล้วแต่ผู้มักเด้อพี่น้อง ไผบ่กินสาวนอนก็ขอโทษขออภัยค่ะ พลูคาว พริกโดดพี่น้อง ฮ้อน เขาฮ้อนฮ้อน เมนูแซ่บๆ ค่ะ แต่ไส้ตันมันก็สิแซ่บกว่าค่ะ แล้วแต่ผู้มักเนาะ ฝนตกหนักหนักเมื่อคืน ยังบ่ได้ลงไปเบิ่งลูกๆ เลยค่ะที่สวน ว่าปลอดภัยกันดีวะ สาวนวลเริ่มทยอยขนผักลงค่ะ แต่ก็บ่ได้ขนลงเบิด ขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปจนจบเนาะ จั่งใดก็อย่าลืมกดไลค์กดแชร์สาวนวลเด้อพี่น้อง ฮักกันน้อยๆ แต่ฮักกันโดน จั่งใดก็ขอบคุณมากค่ะ ถ้ากินบ่สุภาพเนาะ ถ้าว่าบ่สุภาพก็ขอโทษขออภัยเด้อพี่น้อง เจอกันคลิปหน้า ขอบคุณมากค่ะ บ๊ายบาย